Party zindabad. Zindabad, zindabad. Bharatiya Janata Party zindabad. Zindabad, zindabad. Nobagoto Debatom. Swagatom, swagatom. Tipra Motha yakai BJP phainairokno chwng jotono lamsogo. Lamsogo, lamsogo. Tipra Motha yakai BJP phainairokno chwng jotono lamsogo. Lamsogo, lamsogo. Bharat Mata ki jai. Bharat Mata ki jai. Bharat Mata ki jai. Hambai. Dhonnobad sambadik bondhuder. বিজেপিতে আসার কারণ এবং তিপ্রা মথা ছাড়ার কারণ একমাত্র মানুষের জন্য কাজ করার জন্য। মানুষের কাজ করার জন্য আমি তিপ্রা মথা ছাড়ছি, বিজেপিতে জয়েন করছি মানুষের কাজ করার জন্য। তাহলে কি ওই দলে থেকে মানুষের জন্য কাজ করতে পারছিলেন না? নিশ্চয়ই। কি কি অসুবিধার সম্মুখীন হয়েছেন? না, অসুবিধার তো সম্মুখীন তো হইনি। না, কিছু যদি বলেন, কেন? ছাড়ার কারণটা কি? ছাড়ার পিছনে ছাড়ার কারণে বলছি, মানুষের জন্য কাজ করার জন্য। মানুষের জন্য তো ওই জায়গা থেকেও কাজ করে। ওই জায়গা তো এখন তো যে আপনারাই জানেন কাজ করার স্কোপ আছে কিনা, এবং যে এডিসিতে একটা ছোট অ্যাডমিনিস্ট্রেশন আছে, সেটাও কোনো সিস্টেমেটিক চলছে না। কোন জায়গায় সিস্টেমে চলছে না, একটু খুলে বলুন। আপনারা অফিসে গিয়ে দেখেন তো যে অফিসের যে সিস্টেমটা, যে সিস্টেমে চলার কথা। আচ্ছা দাদা, মহারাজা প্রদ্যুৎ কিশোর মানিক্যের যে মতাদর্শ, আদর্শ আপনার কেমন লাগছে? ওনার মতাদর্শ এবং আদর্শ ব্যক্তিগতভাবে আমি ওনার ব্যক্তিগত আদর্শ এবং মতাদর্শ না তিপ্রা মথার মতাদর্শ এবং আদর্শ, কোনটা জিজ্ঞাসা করছেন আপনি? তিপ্রা মথার তিপ্রা মথার যে আদর্শ এবং মতাদর্শ নিশ্চয়ই এখানে ভালো হয়নি, সেই জন্য আমি ওইখান থেকে ছাড়তে বাধ্য হচ্ছে। যে গ্রেটার ত্রিপুরাল্যান্ডের দাবিতে আপনারাও ছিলেন, সেটা কতটুকু যুক্তিসঙ্গত, আপনারা এখন কি মনে করছেন? না, গ্রেটার ত্রিপুরাল্যান্ডের যে যুক্তি, ওইটা সাংবিধানিক, আমি অস্বীকার করি না, কিন্তু এখনটা পাশাপাশি যে গ্রেটার ত্রিপুরাল্যান্ডের যে আসল সঠিক অর্থ এবং যে কিসের জন্য এই শব্দটা ব্যয় করা হচ্ছে এবং এই শব্দটা এসেছে, সেটা কি বাস্তব না অবাস্তব, এবং সেটা কি সত্যি সত্যিই তিপ্রাসাদের যে মুক্তির জন্য এবং উন্নয়নের জন্য, সেটা একটু এখনটা মানুষ তো পরিষ্কার হচ্ছে না, আমি নিজেও পরিষ্কার হচ্ছে না। এবং আমি আশা করি যারা যে তিপ্রা মথাতে এখনটা আমার মতো যারা লিডার আছে এবং যারা সমর্থক আছে, তারাও নিশ্চয়ই বুঝতে পারছে না যে সেটার মানে যে মিনিংটা, যে গ্রেটার ত্রিপুরাল্যান্ডের মিনিংটা। এখন তারা যেটা ইমোশনালি যেটা তারা বুঝছে, নিশ্চয়ই এটা তারা হয়তো যদি সময়ে যদি ওই মিনিংটা যদি সত্যি সত্যি যদি তারা বুঝে, তাহলে নিশ্চয়ই তখন যে আমি যে ডিসিশন নিচ্ছি, নিশ্চয়ই এই ডিসিশনটা সবাই নেবে, সেটা হয়তো সময়ের অপেক্ষা। Good evening, khulumkha jotono. Tini chwng Tipra Motha tongmani, Tipra Mothani hoite chwng tini joining khaikha Bharatiya Janata Party. To i karjalayo uposthit tongnai Honorable Tribal Minister, tai Honorable dui MDC Bidyut Debbarma, Padmalochan Tripura, tai joining nakha State President, tai Sangsad, Purbo Sangsad, Purbo Asonni Sangsad, Rebati Tripura, tai ani loge tongo Tipra Mothani guruttopurno post jera tongnai, Sub Divisional Chairman, ex District President, bai Block President, joto tongo chwng. Chwng tini phaikha, satta Bidhan Sabha ni list nakha, taibo phaina tongmani, watwi phaikha Dholaio, kaham khai watwi phaikha, nokbar phaikha, oneke gari mai ri bai phaimaya. Aborok next time o chwng asa khai twi phaimannai. Ebong ang sanani ma phai hai se, tai media takhukrokno, takhukrokni thani ang kok kwcharna muchungo. Ang ek somoi 2014 salo Dholai district o ST ni moddhe prothom Bharatiya Janata Party ang joining khaikha. Joining khai phuru state, tabukni state president, aphuru GS tongmani, Bharatiya Janata Party Rajiv Bhattacharya ni jaga ang joining khaikha. Taisa kwcharo ang BJP no jaga rwi ang Tipra Motha phaikha. Ang sanani Tipra Motha hamya ya, ani sotru bo ya. Karon Tripura o jati, jonojati, Hindu, Muslim, Christian ni samung tangna wngkhai develop nango. Develop sara kuno din success khaimaya. Aboni bagwi development rina bagwi chwng onek somoi sao, Tiprasani hamkrai, Tiprasano loan rinai, he rinai, se rinai, develop khainai. Development ni lama nai chwng maya, hai se. Hingke o maya karon tamni bagwi ang kuno dol no ang hamya hinya. Lama kaisa no mano chwng ekmatro Bharatiya Janata Party chwng phaikha hwnkhe chini atiyo swajon tai chini next generation, bekar, student tai krishok chwng nai mannai hinwi asa khaio. Aboni bagwi chwng ma phai. Thank you. Kumar Halam, Surma High Level Committee ex chairman. নমস্কার মিডিয়া বন্ধুদেরকে। আর সঙ্গে আছে সবাই, আমরা স্যার, আর আমরা তিনজন লিডারশিপ, আর আছে আমরা সঙ্গে অনেক 13 জন লিডারশিপ। তো তিপ্রা মথা ছাড়ার একটাই কারণ, তিপ্রা মথা ছেড়ে বিজেপিতে যোগদান করছি জনগণের কাজ করার জন্য, জনগণকে সুযোগ সুবিধা করার জন্য। আর এরিয়াতে আমরা সঠিকভাবে কাজ করে জনগণকে ডেভেলপ করার জন্য। তো একটাই কারণ, আমি 3 বছর ধরে সাব জোনালে আছি, কিন্তু এখানে জনগণের ডেভেলপ করার জন্য রাস্তা খুঁজে পাইনি। সেই জন্য আমি sub zonal resign দিয়ে, তিপ্রা মথা রিজাইন দিয়ে আজকে বিজেপিতে জয়েন করছি। আপনার নাম? আমার নাম রাধামালা দেববর্মা। Thank you.